ఈరోజు అయితే మనం ఇక్కడ నాగార్జున కొండకైతే వచ్చామన్నమాట. ప్రజెంట్ అయితే నాగార్జున డ్యామ్ వచ్చేసి ఇదనమాట, మన బ్యాక్గ్రౌండ్లో కనిపిస్తుంది చూడండి. ఇది వచ్చేసి డ్యాము. ఇప్పుడు మీకు ఇదంతా చూసుకున్నట్లయితే మేము ఒక బ్రిడ్జి మీద ఆగామన్నమాట. ఇక్కడ చూడండి, బ్రిడ్జి పైన అయితే ఆగాము. ఇప్పుడు నెక్స్ట్ మనం నాగార్జున కొండపైకి అయితే వెళ్ళబోతున్నాము. అది కూడా నెక్స్ట్ ఇదే వీడియోలో కంటిన్యూ అవుతుంది. నెక్స్ట్ వచ్చేసి మన నాగార్జున డ్యామ్ కూడా చూశారు కదా, డ్యామ్ పైకి వెళ్ళి కూడా కొన్ని విజువల్స్ అయితే చూపించడానికి ట్రై చేస్తున్నాము. మరి అట్నుంచి అంటే డ్యామ్ పైకి వెళ్ళడానికి పోలీసులు పర్మిషన్ ఇస్తారో లేదో తెలీదు. ప్రజెంట్ అయితే ఇక్కడ ఆగామన్నమాట. చూశారు కదా, ఇదైతే పెద్ద బ్రిడ్జి అనమాట, చూస్తా కనిపిస్తుంది. తర్వాత ఒకప్పుడు బ్రిడ్జి వచ్చేసి అక్కడ మన బ్యాక్గ్రౌండ్లో కనిపిస్తుంది కదా వీడియోలో, అది వచ్చేసి ఇంతకుముందు బ్రిడ్జి అనమాట. అది లైఫ్ అయిపోయింది. ప్రజెంట్ ఇది అయితే కొత్త బ్రిడ్జి అనమాట. ఇది ఇప్పుడు కొత్తగా కట్టారనమాట. ఇది కూడా ఈ మధ్య కట్టింది కాదు, ఇది కూడా దాదాపు ఒక ఇంచుమించు ఒక 10 సంవత్సరాలు అయితే అవుతుంది. ఓకే, మీకు డ్యామ్కి ఆ విజువల్స్ ఎలా ఉన్నాయి అనేది కూడా చూపిస్తాను. సార్ చూడండి, ఇది డ్యామ్ కింద సైడ్ వచ్చేసి ఇలా ఉంటుంది అనమాట. ఇది డ్యామ్ కింద, అంటే అక్కడి నుంచి నీళ్ళు పారేటప్పుడు ఇలా వెళ్తాయి అన్నమాట. అయితే మనకి ఇవే ఇంత బ్యూటిఫుల్గా ఈ విజువల్స్ అయితే ఉన్నాయి. మీకు ఇంకా చూడాలంటే నాగార్జున కొండపైకి వెళ్ళిన తర్వాత కూడా నాకు తెలిసి ఇంతకంటే బ్యూటిఫుల్గా ఉండొచ్చు. ఎందుకంటే నేను కూడా ఇప్పటికైతే నాగార్జున కొండ అనేది ఇప్పుడు వరకు చూడలేదు. శ్రీశైలం ఇదంతా తిరిగాం, కానీ ఇంకా మనమైతే నాగార్జున కొండకైతే ఇప్పుడు వరకు వెళ్ళలేదన్నమాట. ప్రజెంట్ అయితే ఈరోజు మనం నాగార్జున కొండకి పైకి వెళ్ళిన తర్వాత ఆ షూట్ మొత్తం తీసిన తర్వాత, అలాగే మనకు దాని గురించి అంతగా తెలియదు కాబట్టి అక్కడ ప్రజలు ఎవరినైనా అంటే భక్తులు కానీ లేదంటే అక్కడ ఉండే స్థానికులు కానీ అలాంటి వాళ్ళని అడిగి మనం కనుక్కునే ప్రయత్నం అయితే చేద్దాము. ప్రజెంట్ అయితే ఈ వీడియో కంటిన్యూ చేయండి. కంటిన్యూ చేసే ముందు లైక్ చేసుకుని సబ్స్క్రైబ్ చేసుకుని చూడండి ఫ్రెండ్స్. చూసారు కదా ఎలా ఉందో. మనమైతే ఇది పాత బ్రిడ్జ్ అనమాట, కనిపిస్తుంది కదా, ఇది మొత్తం పాత బ్రిడ్జు. మనకి ఆ బ్యాక్గ్రౌండ్లో కనిపించింది కొత్త బ్రిడ్జ్ అనమాట. ఒకప్పుడు ఈ బ్రిడ్జ్ మీద వెళ్ళే బండ్లు ఏవే వెళ్ళాయి. ఇప్పుడైతే ప్రజెంట్ ఇది మొత్తం బ్లాక్ చేసారు, అయిపోయింది ఆల్రెడీ. వెనకాల చూడండి గోడ కట్టేసారు అన్నమాట, ఏ బండ్లు రాకుండా. మనం ఏంటంటే కొంచెం చిన్న దారి ఉంటే దాని నుంచి వచ్చేసాము, కానీ డేంజరే అని వచ్చామనుకుంటా. చూపించాలి కదా మరి, మంచి మంచి విజువల్స్ మిస్ అయిపోతామని చెప్పేసి అయితే కొంచెం రిస్క్ అయినా తీసుకువచ్చామన్నమాట. మొత్తం డ్యామ్ మొత్తం. నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ చిన్న విజువల్స్ ఏంటంటే మనకి అక్కడ పుష్కర్ ఘాట్ ఒకటి ఉంది, కనిపిస్తుందని అనుకుంటున్నాను. అయితే ఆ పుష్కర్ ఘాట్ కింద కూడా మనం అయితే వెళ్తాం. తర్వాత ఒక దగ్గరికి వెళ్తున్నాం. ప్రజెంట్ అయితే అక్కడ కూడా వెళ్దాము. ఇప్పుడు ప్రజెంట్ ఈ లొకేషన్ మొత్తం చూడండి, చాలా బ్యూటిఫుల్గా ఉంటుంది. నెక్స్ట్ వచ్చేసి ఇటు సైడ్
ప్రజెంట్ అయితే మనం బోట్లో వెళ్ళబోతున్నాం. బోట్ అంటే అది ఒక షిప్ లాంటిది. ఆ బోట్ కూడా షూట్ చేస్తాను. ఇప్పుడు ప్రజెంట్ అయితే టికెట్లు తీసుకోవడానికి వచ్చాము. ఇక్కడ చూడండి మొత్తం nobody knows. Trying to hide but it shows. Lost my sense of logical. Think that I'm gonna explode. Echoes inside of my bones. Not the brave kind, never dare to take the leap when the chances coming. You are special, ordinary. Can get you out of my mind. I'm gonna do it all for you. Falling so free to the wild. Gonna do it all for you. Breathing in deep for the fall. Now I feel left to figure out your music and all of my notes, coloring all of my songs makes me wanna scream out loud. You're already under my clothes, echoes inside of my bones. Not the అచ్చా మొత్తానికి అయితే మనం షిప్లోకి వచ్చేసాము. షిప్లో వచ్చేసి ఉందన్నమాట. ఇప్పుడైతే షిప్ కాసేపులో కదలబోతుంది. ప్రయాణం అయితే సాగించాలి. ఇప్పుడు చూసారు కదా ఎంతమంది ఉన్నారో, అందరూ పైన ఎక్కుతారు. మేమైతే కింద ఉన్నామన్నమాట. మా సీట్లు కూడా మీకు చూపిస్తాను. ఇప్పుడు ప్రజెంట్ అయితే వ్యూ చూడండి ఎలా ఉందో. ఇట్లుంది. ప్రజెంట్ అయితే ఒక షిప్ వస్తుంది. ఆ షిప్ కూడా మీకు చూపిస్తాను.
అయ్యో మీకు దూరంలో కనిపిస్తుంది చూసారా, ఆల్రెడీ ఒక షిప్ వెళ్ళి వచ్చేస్తుంది. ఇదే ఆ షిప్. ఇంకా జనాలు ఇక్కడైతే కృష్ణానదిలో అయితే కొంచెం స్నానాలు చేసి వాళ్ళైతే దర్శనం చేసుకో వస్తారనమాట. ప్రజెంట్ అయితే మనం స్నానాలు చేసి అన్నీ రెడీ అయిపోయి ఇప్పుడైతే నాగార్జున కొండకి అయితే వెళ్ళబోతున్నాము. సో ఈ వీడియో ఇంతవరకు ఆగిపోతుంది అన్నమాట, ఎందుకంటే పార్ట్ 2 వీడియో ఉంది. మనం షిప్ ఎక్కిన కాడ నుంచి మళ్ళీ నెక్స్ట్ వీడియో అయితే మొదలవుతుంది. ఎందుకు ఈ వీడియో ఎంతవరకు ఆపేస్తున్నానంటే అక్కడక్కడ బిట్లు తీసుకెళ్ళి ఒకటే వీడియో కింద ఒక 10-15 నిమిషాలు పెట్టివచ్చు. కానీ ఏంటంటే అలా ఇష్టం లేదు నాకు. దేనికంటే మనం ఫస్ట్ నుంచి లాస్ట్ వరకు కూడా ప్రతిదీ కూడా అంటే మీకు చూపించిన విజువల్స్ మొత్తం అన్నీ కూడా నాకైతే బాగా నచ్చాయి, మీకు నచ్చుతాయని నేను అనుకుంటున్నాను. అది షిప్ అండ్ నాగార్జున కొండ రెండు కలిపి ఒక వీడియో అయితే ఉంటుంది. వీడియో చూశారు కదా, మరి వీడియో చూసినప్పుడు మీకు ఎలా అనిపించింది, మీ ఫీలింగ్ ఏంటి, అసలు మేము చూపించిన దాంట్లో మేము చెప్పాల్సిన దాంట్లో ఏమన్నా పొరపాట్లు ఉన్నాయేమో, లేదంటే మేము చూపించాల్సిన విజువల్స్ ఇంకా బాగా చూపించవచ్చునే, లేదంటే ఇంకా వేరే మీకు ఏమైనా థాట్ వస్తే కూడా అది కామెంట్లో రాయండి. నెక్స్ట్ వచ్చేసి ఈ వీడియోకి మీకు నచ్చితే ఒక లైక్ వేసుకోండి. ఇలాంటి వీడియోలు మరికొన్ని రావాలంటే మీరు సబ్స్క్రైబ్ చేసుకొని మాకు కొంచెం సపోర్ట్ అయితే ఇవ్వండి ఫ్రెండ్స్. ఓకే, మరి ఈ వీడియో ఇంతవరకు ఎండ్ అయిపోయింది. ఓకే, మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.